ఛానల్ వాళ్ళు తప్పుడు ప్రచారం చేసి గుడిని తప్పుగా స్వామి గురించి తప్పుగా మాట్లాడటం మాకు బాధాకరంగా ఉంది. మా గ్రామానికి కానీ మా గ్రామ ప్రజలకు కానీ ఇక్కడ వచ్చిన భక్తులు కూడా అట్లా ప్రచారం చేయటం బాగలేదనేది వచ్చిన ప్రతి భక్తులు కూడా ఈ ఛానల్ వాళ్ళు చెప్తున్నారు తప్ప ఈ ఛానల్ వాళ్ళు ఇట్లా ఎందుకు ప్రచారం చేసారు అనేది చెప్తున్నారు. దేవుని కాడ భక్తుల్ని కోరుకుంటే మేము కోరుకున్నది మాకు జరుగుతుంటే ఈ ఛానల్ వాళ్ళు ఎందుకు చెప్పింది అనేది ప్రతి ఒక్కరు వచ్చి మా గ్రామస్తుల మీద చర్చించినట్టుగా మాట్లాడుతున్నారు. వాళ్ళు మాట్లాడింది గ్రామస్తులకు తెలియకుండా ఏదో తప్పు వ్యక్తులతో డబ్బు కమ్ము చేయని వ్యక్తులతో మాట్లాడి చేసేదా, లేకపోతే ఏమెక్కడికి దేవుడు లేడు అంత సృష్టిస్తున్నారని మాకు దేనికి వచ్చిందనేది ప్రతి ఒక్కరం కూడా ఖండించే ప్రయత్నంలో ఉన్నాం. కానీ ఆ ఛానల్ వాళ్ళు మాకు ఇక్కడ రావట్లేదు. ఇక వచ్చినా కూడా వాళ్ళకి ఛాన్స్ లేదు. భక్తుల ప్రచారం అనేది చేస్తే ఇంత భక్తులు రారు. అంటే దేవుని మీద భక్తితో వస్తారు. దేవుని వల్ల భక్తులు మార్గం కోసం జనాలు వస్తుంది. కానీ వేరే విధంగా వేరే ఆలోచనతో ఇక్కడ చేసే కార్యక్రమాలు ఏం లేవు. ప్రతి వాళ్ళు మాకు ఇక్కడ మంచి జరిగిందని 1,00,000, 50,000, 60,000, 70,000 ఒక్కొక్కరు 10 లక్షలు కూడా ఇక్కడ విరాళంగా ప్రకటించిపోతున్నారు. అందువల్ల ఆ డబ్బుతో మేము అభివృద్ధిలోకి తీసుకెళ్తున్నాం. కానీ మీరు ఏ ఒక్క రూపాయి కూడా మా గ్రామస్తులు కానీ మా చైర్మన్ గారు కానీ ₹1 తినడానికి మేము అన్నీ జాయింట్ అకౌంట్లోనే బ్యాంకులు వేస్తున్నాం. కానీ ఎవరు ₹4 తింటారు అనే ఆలోచన ఎవరికి ఇక్కడ లేదు. కమిటీ మీద, కమిటీ మెంబర్స్ మీద వచ్చే భక్తుల సొమ్ము ప్రతి రూపాయలు కూడా మా దేవుడి కష్టాయిస్తామని మేము బ్యాంకులో దాపెట్టి ఈ భూములు కొనడం, గుడిని ఎట్లా కట్టాలనే ఒక జ్ఞాపకాన్ని ముందుకెళ్తున్నాం. కానీ మేమైతే సొమ్మును తినాలనే ఉద్దేశం మాకు లేదు. ఇది భక్తులది గుడి, భక్తులకు సేవలు అందేలా మేము సేవ చేస్తాం. కానీ ఒక వచ్చిన డబ్బులు మేము తింటామనే ఆస్కారం మాత్రం గవర్నమెంట్కి రావద్దు. ఏ ఛానల్ వాళ్ళు కూడా ఇది తింటుందేమో అనే ప్రయత్నం చేయొద్దు. ఇప్పటికి 10 ఎకరాల భూమి కొన్నారు. ఇంకో కూడా భూమి కొనడానికి ప్రయత్నం చేస్తున్నాం. మరి ఈ జనాన్ని చూసి, ఈ భక్తి మార్గం చూసి అలా మేము కొనటం. ఇప్పుడు 10 ఎకరాల భూమి రేటు ఎకరానికి 43 లక్షల చొప్పున కొన్నది 10 ఎకరాలు. ఈ భక్తులను చూసి ఈ డబ్బు వస్తుందన్న ఆలోచనతో ఇంకా రేట్లు పెరుగుతున్నాయి కానీ పెంచుతుంది. కానీ మరి మాకు ఈ అభివృద్ధికి తోడుకోవడానికి గవర్నమెంట్ సహకరించాలి. మరి ఇప్పుడు పోలీస్ శాఖ ప్రతిరోజు ఇక్కడికి 3 స్టేషన్లు 4 స్టేషన్లలో వచ్చి కూడా ఇక్కడికి రక్షణ కల్పిస్తున్న వచ్చే భక్తులకు సౌకర్యం అందించలేకపోతున్నాం. మేము ఫస్ట్లో ఇక్కడ స్టార్టింగ్ చేయటం ఒక 12 మానకల రైస్తో మేము స్టార్ట్ చేసాం. ఇవాళ 12 మానకల రైస్ కూడా అసలు ఆనాడు ఏమి తినడానికి కూడా ఎవరు వస్తారు అనుకున్నాం. ఇవాళ ఈ భక్తులు చూస్తే మాకు ఆనందం వేస్తుంది. మేము అభివృద్ధి అందించాలి, జనానికి సేవ చేయాలి, ఈ గ్రామస్తులు మొత్తం అన్న దాని మీద మేము కంకణం కట్టుకుని పనిచేస్తున్నాం. కానీ ఎవరి డబ్బుకు ఒక ఆలోచనతో మేము తినాలనే దుర్బుద్ధి ఎవరికి లేదు, రాదు. ఈ గుడిని అభివృద్ధిలోకి తీసుకెళ్తాం. కానీ ఈ ఛానల్ వాళ్ళు తప్పుడు ప్రచారం చేయొద్దు. చేసినందుకు మేము మా ఊరు మొత్తం కూడా చాలా బాధపడుతున్నాం. అలాంటి విషయాలు రావద్దు. ఏది చేసినా మంచి ప్రయత్నాన్ని మేము ముందుకెళ్తాం. ఈ విధంగా భక్తులందరి యొక్క మనోభావాలు దెబ్బతిన్నాయని వారందరూ కూడా చెప్పడం జరిగిందనమాట. ఇక్కడ దేవాలయాన్ని మనం సందర్శించడం జరిగింది. ఈ దేవాలయంలో భక్తుల రద్దీ ఈ విధంగా ఉంది. ఈరోజు పరిస్థితి ఈ విధంగా ఉందన్నమాట. మనం ఇందులో ఇవాళ జరిగినటువంటి ఆ యొక్క భక్తుల యొక్క సందర్భం భక్తులందరినీ కూడా మనం లైవ్లో చూపించడం జరుగుతుంది. కాబట్టి దయచేసి ఈ వీడియోను కొద్దిగా స్కిప్ చేయకుండా చివరి వరకు చూడండి. స్వామి దర్శనం కూడా మీరు దగ్గరికి పోయినా అంతగా దగ్గర నుంచి దర్శనం చేసుకోలేరు. అటువంటి స్వామి దర్శనాన్ని ఇప్పుడు మీకు నేను ఈ వీడియోలో చేయించడం జరుగుతుంది. కాబట్టి భక్తులందరూ కూడా సంయమనంగా ఉండి ఈ వీడియోను చివరి వరకు చూసి స్వామివారికి అనుగ్రహాన్ని పొందుకోండి. అంటే అక్కడ ఏం జరుగుతుంది అనేటువంటి దాని గురించి మనం వివరించడం జరిగింది. అందరూ కూడా ఇటువంటి ఆధ్యాత్మిక విషయాల కొనకై బాలానంద లహరి ఛానల్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. జై నరసింహ.